ތުނބުޅި ބޭލުމަކުން މައްސަލައެއް ނޫން، މަކުރުހަ ކަމަކަށް ވާނީ. ސުންނަތާ ޚިލާފަށް ކޮންމެ ތަނެއް ގަންނާނީ މަކުރުހަ. މަކުރުހަގެ މާނަޔަކީ ނުކޮށްފިއްޔާ ސަވާބު ލިބޭނެ، ކުރިޔަކަސް އަޒާބެއް ނުލިބޭނެ މަކުރުހައިގެ މުރާދަކީ. ދެން އަޅުގަނޑު މި އަންނަނީ ދަލީލްތަކަށް. މި އަޅުގަނޑު ހީވަނީ މި ސުންނަތާ ޚިލާފަށް ހުރިހާ ތަނެއް މަކުރުހައަކަށް ނުވާނެ. ރަނގަޅު ވާހަކައެއް. މި ބައެއް ތަންތަން މަކުރުހައެއް ވާނެ. ހުރިހާ ތަނެއް ނުވާނެ މަކުރުހައަކަށް ބައެއް ތަންތަން. ދެން މި ދަލީލްތަކަށް މި އަންނަނީ. ދަލީލްތަކަށް އަންނައިރު މި އިންނަނީ أوفوا اللحى. ދެން ތަފާތު ނައްސުތަކު، ލަފުޒުތަކު އެބަހުރި އައިސްފަ. އޭގެ މާނަޔަކީ ތުނބުޅި ބޯވަންދެން ދޫކޮށްލާށޭ. ދެން އަޅުގަނޑު ބަލާލިއިރު، މި ރިވާޔަތް މި އިންނަނީ އަބޫ ހުރައިރާގެ އަރިހުންނާ އިބުނު ޢުމަރުގެ އަރިހުންނާ. އިބުނު ޢައްބާސްގެ ރިވާޔަތް ޞައްޙައެއް ނޫން. ދެން އޭގެ މާނަޔަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރެއްވީ އެއްފަހަރުއޭ މި ދެބޭކަލުން އަޑުއެއްސެވިއޭ ނޫނީ ދެފަހަރުއޭ. ދެން މި ޙަދީޘްގަ މި އޮންނަނީ އަމުރު ދޫކޮށްލާށޭ. ޖުމްހޫރު ޢިލްމުވެރިންގެ އަރިހުގަ އަމުރު ވާޖިބަށް އަންނާނީ އެ އަމުރުގެ ބާރު ދެރަކޮށްލާ އިތުރު ޤަރީނާއެއް އިތުރު ދަލީލެއް ނެތިއްޔާ. ދެން ސުވާލެއް، ޤަރީނާއަކީ ކޮން އެއްޗެއް ހެއްޔޭ؟ ޤަރީނާއަކީ ހެއްކެއް ނޫން. ޤަރީނާއަކީ އޮންނަ ކޮންމެސް ކަހަލަ އިޝާރާތެއް އަންނަނީ. ހެއްކާ ޤަރީނާއެއް މުޅިން ތަފާތު ދެ އެއްޗެއް. ޤަރީނާއަކީ އިޝާރާތެއް، އަހަރުމެންނަކަށް ސީދާ ނޭނގޭނެ އެކަން އެ ކަން ހިނގާގޮތުން އަހަރުމެންނަށް އެނގެނީ މި އޮންނާނީ މިހެންކަން ގޮސްފަ. އެ ޤަރީނާއަކީ. ދެން މިސާލެއް ކިޔަންޏާ، މިސާލުގަ، މިސާލަކަށް ތަނެއްގަ ބާލިޣު ވެއްޖިއްޔާ ހުރިހާ އެންމެންވެސް މިއުޅެނީ ފަގުޑި އަޅައިގެން. ހުރިހާ އެންމެންވެސް. ދެން އަޅުގަނޑުމެން މަގުމަތީ ކައިރީގަ ތިއްބާ މި ފެންނަނީ ދެ މީހަކު ދުވެފަ ދާތަން. ދެން މި މަޝްހޫރު މިސާލެއް. ކުރިމަތީގަ އޮތް މީހާ ބޮލުގަ އޮތް ފަގުޑިއެއް، އަތުގަ ވެސް އޮތް ފަގުޑިއެއް. ފަހަތުން ދާ މީހާގެ ބޮލަކު ވެސް ނެތް ފަގުޑިއެއް، އަތަކު ވެސް ނެތް ފަގުޑިއެއް، މީނަ ގޮވަނީ ތިމަންނަގެ ފަގުޑި ދޭށޭ. ދެން އެ ހާލަތު، އެ ރަށުގެ އާދަކާދަޔާ ހާލަތަށް ބަލާފަ، ޤަރީނާއަކީ ކޮބައިތަނުގަ ކުރީގެ މީހާ މި ދުވަނީ މީނަގެ ފަގުޑި ޖަހާގަނެގެންނޭ. އެކަމް އަޅުގަނޑު އެހެން ނުބުނެ އަޅުގަނޑު ފެނުނީއަކީ ނޫން. ހެއްކަކީ ފެނިގެން ދޭ އެއްޗެއް. وما شهدنا إلا بما علمنا. ތިމަންމެން މި ހެކިދެނީ ތިމަންމެންނަށް އެނގޭ އެއްޗެއްގެ މައްޗަށޭ. އެމަ ޤަރީނާއަކީ މިކަން ޗެކްވާނީ ޤަރީނާއެއް ނުވަތަ ދަލީލެއް އެ ބާރު، އަމުރު ބާރު ކަނޑުވާލާ ނެތިއްޔާއޭ އަމުރު ވާޖިބަކަށް އަންނާނީ، ދަލީލެއް އޮތިއްޔަކާ ނާންނާނެ. އެ މިތާ އެ ގޮތަށް ވާޖިބު ވިދާޅުވަނީ މިތާކު ނެތޭ، އެހެންވެ މި ވާޖިބޭ ތުނބުޅި ބެހެއްޓުން. ދެން އަޅުގަނޑު ކޮންމެސް ލިޔުމެއްގަ ދުށިން، ކޮންމެސް އެއްޗެއްގަ ލިޔެފަ، ފަސް ދަލީލު އޮތްކަމަށް މި ތުނބުޅި ބެހެއްޓުން އަމުރު ކުރައްވާފަ. އަސްލުގަ އެއީ އެއް ޙަދީޘް ތަފާތު ޢިބާރާތްތަކުން އައިސް އޮތީ ފަސް ދަލީލަށް ހަދާފަ. އެއް ދަލީލު އެއީ. ދެން އޮޅުވާލުމެއް އެއީ. ދެން އާދެ، މި އެއްކަލަ، މި ވާޖިބު ކަމަށް ވިދާޅުވާ ޢިލްމުވެރިންގެ ދަލީލަކީ. ދެން އާދެ، ސުންނަތެކޭ ވިދާޅުވާ ޢިލްމުވެރިން. އެބޭކަލުން ވިދާޅުވަނީ އަދި އެބައޮތޭ އެހެން ޙަދީޘެއް. އެ ޙަދީޘްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ މި ތުނބުޅި ބަހައްޓާށޭ، މުޝްރިކުންނާ ޚިލާފްވާށޭ، ޚިލާފްވުމުގެ ގޮތުން ތުނބުޅި ދިގުކޮށްފަ މަތިމަސް ކުރުކުރާށޭ. މިތަނުން އަހަރެމެންނަށް އެނގިއްޖެ ތުނބުޅީގެ ބެހެއްޓުމުގެ ޢިއްލަތަކީ ކޮބައިތަން؟ ކީއްވެގެން ބަހައްޓަންޖެހެނީ؟ މުޝްރިކުންނާ ޚިލާފްވާ. މިއޮތީ ހަމަ ޞަރީޙުކޮށް ޙަދީޘެއް އައިސްފަ. އެހެންވީމާ، ދެން ސުވާލަކީ، މުޝްރިކުންނާ ޚިލާފުވުމަކީ ވާޖިބެއް ހެއްޔޭ، ސުންނަތެއް ހެއްޔޭ؟ މުޝްރިކުންނާ ޚިލާފުވުން ވާޖިބެއް ކަމުގަ ވެއްޖިއްޔާ، ރަނގަޅު އެއްކަލަ ޙަދީޘެއް ބާރު، މި އަމުރެއް ބާރު ދެރައެއް ނުވޭ. ތުނބުޅި ބަހައްޓަން މިޖެހެނީ މުޝްރިކުންނާ ޚިލާފުވުމުގެ ގޮތުން. އަހަރުމެން ދެން މި ބަލަނީ މުޝްރިކުންނާ ޚިލާފުވުމަކީ ކޮން ކަހަލަ ކަމެއްތޯ؟ ބަލާއިރު އަހަރުމެންނަށް ދޭހަވަނީ ސުންނަތެކޭ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، إن اليهود لا يصبغون شعورهم. ޔަހޫދީންނަކީ އިސްތަށީގަ ކުލަ ޖައްސާ ބައެއް ނޫނޭ، فخالفوهم، ތިޔަބައިމީހުންނާ ޚިލާފްވާށޭ. އޭގެ މާނަ އިސްތަށިތަކަށް ކުލަ ޖައްސާށޭ ބޮލުގަ، ނޫނީ ތުނބުޅީގަ. ހުރިހާ އަޞްޙާބު ބޭކަލުން ކުލައެއް ނުޖައްސަވާ. ޢުމަރުގެފާނުސް ނުޖައްސަވާ. ކުލަ ޖެއްސި ބޭކަލުންސް އެބަ އުޅުއްވާ. އެހެންވީމަ މި މުޝްރިކުންނާ ޚިލާފުވުން ވާޖިބު ނަމަ ހުރިހާ އަޞްޙާބު ބޭކަލުން ކުލަ ޖައްސަވާނެ. މިއޮތީ ޤަރީނާއެކޭ އެއްކަލަ ބާރު ދެރަކޮށްލާ. ދެން އާދެ، އެހެން ޙަދީޘް އަދި އެވެ. އެއްކަލަ އީރާނުގެ ރަސްގެފާނުގެ މި ޤާޞިދު ރަސޫލު ޞައްލަﷲ އަރިހަށް އައިރު އޭނަގެ ހުރީ ތުނބުޅި ބާލާ މަތިމަސް ދިގުކޮށްފަ. ޙަދީޘްގެ ތީ ކިހިނެއް ހެއްޔޭ ކަމުގަ ރަސޫލު ޞައްލަﷲ. ދެން ތިމަންނަގެ ރައްބު ތިމަންނައަށް އަމުރު ކުރޭ ގޮތެއް ޙަދީޘްގަ ތިމަން ކަލޭފާނު ރައްބު ތިމަން ކަލޭފާނު އަމުރު ކުރޭ މަތިމަސް ކުރުކޮށްފަ ތުނބުޅި ދިގު ކުރުމަށޭ. މި ރިވާޔަތް ޝޭޚް އަލްބާނީ ޙަސަނޭ ވިދާޅުވޭ. އެހެނަސް އަމުރުގެ ލަފުޒު މިއޮތީ އައިސްފަ. ދެން އާދެ، ޝޭޚް އަލްބާނީ ވިދާޅުވަނީ ތިން ސަނަދަކުން އެބައޮތޭ އައިސްފަ. ދެ ސަނަދު މުރްސަލެއް، މުއްތަޞިލް، އޭގެ މާނަ ސީދާ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ގުޅިފައި ސަނަދަކީ بسند واهٍ. އެހެންވީމަ އަސްލުގަ އަޅުގަނޑަށް ތަންކޮޅެއް އުނދަގޫ އެ ދަރަޖައެއް ދޭ ބުނަން އެ އުސޫލުން އޮތީމަ. ހަމަ ޝޭޚް އަލްބާނީ އޮތް އެތަކު ވިދާޅުވެފަ. ދެން އާދެ، މި ފުރަތަމަ ބަޔަކީ. ދެން އަޅުގަނޑު މި ބަލާލަނީ މި ސުންނަތޭ ވިދާޅުވަނީ މި ފިޠުރަތުގެ ކަންތައް ތެރޭގެ ތުނބުޅި އޮތީ އައިސް މުސްލިމުގެ ރިވާޔަތުގަ އަޅުގަނޑު ދެންމެ ތަންކޮޅެއް ކުރިން ކިޔާފިން. ފިޠުރަތުގެ ސުންނަތް ތެރޭގެ ތުނބުޅި އޮތޭ ވެސް ދޭހަވޭ ސުންނަތެއްކަން. ދެން ތުނބުޅި އައިސްފަ އޮތީ ހަމަ މި އެގޮތަށް މި ހަމައެކަނި ގުޅުވާލައިގެން، މަތިމަހާ ގުޅުވާލައިގެން އައިސްފަ އޮތީ. ގުޅުވާލާއިރު މަތިމަހަކީ ވާހަކައީ މުސްތަޙައްބު ކަމެކޭ، ކޮށުން. އެހެންވީމަ މި ދޭތި ގުޅުވާލައިގެން އާމަ ގަބޫލުކުރެވެނީ ސުންނަތެއްކަމަށޭ. ދެން އަނެއް އެބޭކަލުން ވިދާޅުވަނީ ތުނބުޅި ބޭލުމަކަށް އެއްވެސް ވަޢީދެއް ވޯނިންގެއް ނެތޭ އައިސް. ވޯނިންގ އޮތީ މަތިމަހަށޭ އައިސް. މަތިމަހަށް އޮތީ من لم يغتض من شاربه فليس منا. މަތިމަސް ނުކޮށާ މީހަކީ ތިމަން ކަލޭފާނު އުޅުއްވި ގޮތަށް އުޅޭ މީހެއް ނޫނޭ. މިކަހަލަ އެއްވެސް ކަހަލަ ވޯނިންގެއް ނެތޭ އައިސްފަކާ މި ތުނބުޅިޔާ ބެހޭ ގޮތުންނޭ. ދެން އަހަރުމެން މަޒްހަބްތަކަށް ބަލާ ކުރީގެ ޢިލްމުވެރިންނެއް ނެތޭ ވާޖިބެކޭ ވިދާޅުވެފަ. ކުރީގެ މަޒްހަބްތައް ކުރީގެ ޢިލްމުވެރިންނެއް ވާޖިބެކޭ، ސުންނަތެކޭ ވިދާޅުވަނީ. ފަހުގެ ޢިލްމުވެރިން މި ވާޖިބުކަން އައިސް އޮތީ. ދެން މި ވިދާޅުވަނީ އިބްނު ޙަޒްމު އެބައޮތޭ މި އިޖުމާޢު ވިދާޅުވެފަ ތުނބުޅި ބެހެއްޓި. އިބްނު ޙަޒްމު ވިދާޅުވި ގޮތަކަށް ނޫން. އިބްނު ޙަޒްމު މަރާތިބުލް އިޖުމާޢު ވިދާޅުވަނީ واتفقوا على أن حلق اللحية لا يجوز. އިއްތިފާޤޭ ތުނބުޅި ބޭލުން ޖާއިޒް ނޫން ކަމަށް. ކޮން އެއްޗެއް ހެއްޔޭ އިބްނު ޙަޒްމު ދުލުގަ ހިފޭއްޓީ ޙަރާމޭ ނޫނީ ވާޖިބޭ ލަފުޒު ބޭނުން ކުރައްވަން؟ ޖާއިޒް ނޫން އާ ދެ މާނައެއްގަ، އެއް މާނައަކީ މަކްރޫހަ، އަނެއް މާނައަކީ ޙަރާމް. ދެން އިމާމް ޝާފިޢީގެ ކިތާބުލް އުއްމަށް ބަލާއިރު، ޖަރާޙުލް ޢަމަދުގަ އިމާމް ޝާފިޢީ ވިދާޅުވަނީ وإن كان في اللحية لا يجوز. އޭގެ މާނައަކީ އަސްލުގަ ހަމަ ޖާއިޒް ނޫން. ތުނބުޅި ޖާއިޒް ނޫން ކަމަށް އިމާމް ޝާފިޢީ ވިދާޅުވަނީ ހަމަ ޖާއިޒް ނޫން. އަދި ޙަރާމަ މަކްރޫހެއްވެސް. ކޮން އެއްޗެއް ހެއްޔޭ ހިފޭއްޓީ ޙަރާމޭ ނޫނީ ވާޖިބޭ ވިދާޅުވަން؟ އެހެންވީމަ އަސްލުގަ މި އެންމެ ފުރަތަމަ މި ވާހަކަ މި ވާޖިބޭ ބުނެފަ އޮންނަނީ އަޅުގަނޑު ކީ އެއްޗެއްގަ އޮތީ އަސްލު ޙަންބަލީ މަޒްހަބުން އިބްނު ތައިމިއްޔާ، އިބްނު ތައިމިއްޔާގެ ދަރިވަރުންނޭ. ދެން ޝާފިޢީ މަޒްހަބުގެ މި ތުނބުޅީގެ މައްސަލަ ފުދޭވަރަކަށް ދޫކޮށް އައިސްފަ އިންނަނީ ހަމަ ސުންނަތެއް ގޮތުގަ ކުރީގެ ޢިލްމުވެރިންތައް ވިދާޅުވެފަ އިންނަނީ. والله أعلم. އެހެންވީމަ މި ދެގޮތްވެސް އެބައޮތް. ސުންނަތެއްކަމަށް ގަބޫލުކުރާ މީހަކު ސުންނަތެއްކަމަށް، ވާޖިބެއްކަމަށް ގަބޫލުކުރާ މީހަކު ވާޖިބެއްކަމަށް މި ދެ ނަޒަރިއްޔާ އެބަ އައިސް. އާދެ، މި ތިކަހަލަ ވަރަށް ގިނަ މައްސަލަތައް އެބަހުރި ދެއްތޯ ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފު އުފެދިފަ ހުންނަ މައްސަލަތައް ދެއްތޯ؟ ދެން އަދި އެއްތަންކޮޅެއް އެބައޮތް. އޭގެ ތުނބުޅި ބާލާ މަތި މި ބޭލީމަ އަންހެނުންނަށް އެއްވައްތަރުވޭ. އަންހެނުންނަށް އެއްވައްތަރުވުން ހީކުރެވޭ ހޮތޭ. މަތިމަސް ބެހެއްޓީމަ ކަނުވާން ނޫން ހެއްޔޭ؟ ދެން އަނެއް މައްސަލައަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މައްކާ ފަތަޙަ ކުރެއްވިއިރު ހުރި ހަތަރު ހުޅިކޮޅު ޖައްސަވާ ދޯ ފައްޔާޒް؟ ހަތަރު ހުޅިކޮޅު. މި ގަތާފަ. ގަތާފަ. ހަމަ އަންހެނުންނަށް ވައްތަރުވޭ ނޫން ހެއްޔޭ ވެސް އެގޮތަށް ވައްތަރުވަންޏާ؟ މި އިސްތަށިފުޅު މި ގަތާފަ ފަގުޑީގެ ތިރިން މި ގަތާފަ ހުރި މި ހަތަރު ބައި ފެންނަން ހުރި ކަމަށް ރިވާޔަތް. ގޮތަށް ދެން ޟަފީރާއި އަޅުގަނޑު ހަނދާން ވަނީ. ޟަފާއިރު. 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 މި ހަގީގަތުވެސް މި ވާހަކަ ވަރަށް ތަފްސީލުކޮށް މި ޑޮކްޓަރ ސައްތާރު ވިދާޅުވެދެއްވާ މިކަން ސާފުކޮށްލައްވަން ބޭނުންފުޅުވެގެން ކަން އެބޭފުޅަކު އެ ސުވާލު ފޮނުއްވާފަ އޮތީ. އަޅުގަނޑު އުއްމީދު ކުރަން އެބޭފުޅަކަށް މިކަން ވަރަށް ރަނގަޅަށް ސާފުވެވަޑައިގެންފާނެ ކަމަށް. އަދި އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ވަގުތު މިހާ ހިސާބުން މި ހަމަވެއްޖެ. އެހެންވީމަ އަޅުގަނޑު މިރޭސް ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލަން އެބަޖެހޭ. މިރޭސް އަޅުގަނޑު އުއްމީދުކޮށްގެން ހުރީ އިބްރާހިމްފާނުގެ ވާހަކަ މިރޭ ނިންމާލެވިދާނެ ކަމަށް. އެހެންނަމަވެސް އަދިވެސް އިބްރާހިމްފާނުގެ ވާހަކަ ކޮންމެސް ވަރަކަށް ބާކީ އޮތީމަ، އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ދެން އަންނަ ރެއެއްގަ އަޅުގަނޑުމެން އިބްރާހިމްފާނު ވާހަކަ ނުނިމި އޮތްބައި ނިންމާލެވޭތޯ މަސައްކަތް ކުރާނަން. ޕްރޮގްރާމް ބެއްލެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން މިހާ ހިސާބުން އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. والسلام عليكم ورحمة الله وبركاته.